呢場賽事係3回合，每回合係2分鐘，中間唞1分鐘嘅。Introducing first in the red corner, he weighed in 139 pounds. Ladies and gentlemen, please welcome Li Yiulu. 紅方選手體重139磅嘅，係代表匯泰團隊李耀樂。And his opponent fighting out of the blue corner. He also weighed 139 pounds. Ladies and gentlemen, please welcome the caster, Chen Chun-Yi. 南方選手體重亦都係139磅，係代表趙學賢詠春拳會，佢外號係掠火陳俊賢。收身跟啊！收身上嚟喎，幾個望先，而家都有望。咁啊，又要勞煩拳證咧收集計分紙俾裁判長公佈賽果嘅。我已經打啲教㗎啦，打啲教先，成教啊！阿布撚教。呢場比賽喺第1個回合嘅第45秒，由於南方嘅受傷，拳證判係技術擊倒，紅方勝。呢場賽事頒獎嘉賓咧，請到呢個拳法集團吳偉權先生頒獎嘅。賽事頒獎嘉賓咧，請到拳法飯店集團嘅吳偉權先生。係咁啊，向呢邊。拳手咧就向主看台嘅呢邊，同埋我哋喺呢度咧就係恭喜呢位陳俊賢選手。
咁啊，紅方嗰位拳手咧，咁啊，由於受傷嘅關係啦，咁啊，所以就被迫退出呢場嘅賽事㗎。都係有啲可惜嘅。各位觀眾希唔希望佢哋再打多次啊？咁我哋咁諗佢啦，我哋呢樣嘢咧，我哋交翻俾主辦人嘅。